명쾌한 명도령입니다. 여러분, 오늘 박서준 씨와 수수 씨가 열애설이 났잖아요. 그래서 명도령이 여러분들께 이 열애설에 대해서 지금 막 궁금하잖아요. 내가 그 여러분들의 간지러운 것들을 제가 이렇게 확 긁어주려고, 시원하게 해결을 해주려고 이렇게 급하게 카메라를 켜서 지금 이제 촬영을 하고 있어요. 그래서 일단 여러분들이 일단 궁금해 하실 만한 거, 박서준 씨와 수수 씨 열애설 진짜냐 아니냐, 이것 때문에 지금 되게 많이 생각들도 많이 하시고 많이 이렇게 자료 검색해 보시고 하실 거야. 근데 제가 봤을 때 일단 두 분은 열애설은 진짜로 만나시는 게 맞는 것 같아요. 만나시는 게 맞는 것 같고, 근데 이제 두 분을 제가 이제 궁합을 조금 보고 설명을 좀 해드리려고 해요. 근데 일단 박서준 씨를 보면은, 박서준 씨가 박서준 씨는 좀 되게 활동적이시고 되게 막 이렇게 끊임없이 노력을 하고 막 이렇게 어떤 문제가 생기면 이 문제를 되게 해결을 하려고 하는 이런 능력 같은 게 되게 좀 뛰어나시거든요. 그리고 이런 막 결단력, 어떤 일들이 있을 때 결단력도 있고, 어려운 상황에서 어떤 문제들을 해결해 나가는 이런 능력 같은 게 되게 뛰어나신 분이에요. 그리고 되게 사회적인 이런 관계나 인간관계, 뭐 주변 사람들과의 이런 협력, 이런 거, 소통, 이런 거를 되게 잘 하시는 사주거든. 그리고 인간관계에서 자신을 막 되게 막 잘 어필을 하고 사람들이랑 되게 조화롭게 이렇게 살아가는데 이런 거에 능력이 되게 뛰어나신 분이거든. 근데 여기서 또 보면은 수수씨에 대해서 이제 잘 모르시는 분도 있을 건데 150만 유튜버라고 하시더라고요. 그리고 제가 좀 찾아봤어요. 근데 뭐 이제 가수도 하시고 이렇게 활동을 되게 많이 하시는 것 같아. 근데 얼굴도 이쁘게 생기셨더라고요. 근데 수수 씨가 또 보면은 사주가 되게 활발하시고 사람들과의 이런 소통 같은 거를 되게 중요시 하는 이런 성향 같은 게 좀 보이고, 그 다음에 되게 친절하시고 사려도 깊고 되게 막 그 창의력이랑 호기심 같은 게 되게 풍부해요. 그리고 되게 다양한 분야에서 이런 내 열정 같은 거를 이제 발휘하시고 이런 능력이 되게 높게 보이고요. 그리고 어떠한 목표를 가지고 내가 이렇게 노력을 하잖아. 근데 그런 거를 내가 이제 이루어내는 이런 막 결단력, 그러니까 나를 표현을 하는 이런 표현력, 이런 것도 되게 좋고, 그 내 의견이나 내 주장 같은 게 되게 확고한 사람이거든요. 그리고 이분이 수수씨라는 분이야. 그 내 애정 표현, 이런 게 되게 좀 직설적일 수가 있어. 근데 이런 거는 조금 주의를 좀 하셨으면 좋겠어. 근데 이 두 분의 박서준 씨와 수수 씨의 이렇게 사주를 놓고 보면 여러분도 지금 보면서 느끼셨겠지만 두 분 다 이게 공통적인 부분들이 있잖아. 이 공통적인 부분들이 뭐냐? 두 분 다 활발하고 사회적인 성향을 가지고 있고, 그 다음에 둘 다 사람들과의 이런 소통 같은 거랑 협력 같은 거, 이런 거를 되게 중요하게 생각을 한단 말이지. 그리고 또 목표를 향해서 이렇게 노력하고 이런 것들이 되게 공통적인 부분들이 있어요. 그래서 이 두 분을 보면은 일단 궁합이 되게 아주 좋아요. 궁합이 아주 좋고, 이 공통점으로 인해서 서로 이제 되게 서로 간에 되게 열정을 이제 공유를 하고 서로 이해하고 존중을 하고 이렇게 긍정적인 관계로 이어갈 수 있는 걸로 보이거든요. 근데 이 신점으로 봤을 때 제 의견은 둘이 좋은 관계를 잘 이어나가면서도, 근데 이제 오랫동안 이 관계가 유지가 되거나 결혼까지 가거나 이렇게는 조금 힘들어 보이기는 하고요. 좋은 만남과 좋은 관계를 유지하고 서로 공통점이 있어서 서로 잘 만나실 것 같은데, 그래도 향후 제가 봤을 때 한 2, 3년 정도 이렇게 만남이 유지가 되고 그 이후에는 또 이제 이별을 겪게 되거나 서로 좀 등을 돌리게 되는 이런 기운이 조금 보이기는 해요. 그래서 저는 개인적인 바람으로 이 두 분이 좋은 행복한 연인 관계로 발전을 하셨으면 하는 마음에서, 그 다음에 또 여러분들이, 시청자분들이 또 이 열애설에 대해서 또 이제 궁금해 하시는 분들 많을 것 같아서 저 명도령이 여러분들을 간지럼증이래. 간지러운 거, 막 궁금한 거, 이런 걸 또 우리들이 또 이렇게 참지를 못하잖아요. 그래서 이런 거를 제가 조금 해결을 해드리려고 이렇게 또 이제 영상을 급하게 또 촬영을 했습니다. 여러분들, 이 연예인들, 우리 공인들 있잖아요.
이 젊은 남녀가 서로 사랑을 하고 연애를 하고 이런 만남을 가지는 거에 대해서 우리가 너무 깊게 이 사람의 사생활을 해치면서까지 이 사람들을 힘들게 하거나 이 사람들을 악플을 달아서 이 사람들을 괴롭히거나 이런 행위들은 조금 자제를 해주셨으면 좋겠고, 그냥 이쁘게 응원을 해주시고 이쁘게 사랑하시고 잘 만날 수 있게끔 우리가 많이 도와주시고 이런 시민 의식들이 좀 저는 좀 생겼으면 좋겠어요. 아무튼 지금까지 명쾌한 명도령의 개인적인 주관적인 의견이었습니다, 여러분. 다음 시간에 또 만날게요. 안녕히 계세요.